కోల్డ్ రిలీఫ్ దగ్గుమందుకు చిన్నారులు బలైన ఘటనకు సంబంధించి సిబిఐ విచారణ కోరుతూ సుప్రీంకోర్టులో ప్రజా ప్రయోజన వ్యాజ్యం దాఖలైంది. దాన్ని విచారించేందుకు న్యాయస్థానం అంగీకరించింది. దీనిపై రేపు విచారణ జరిపేందుకు సుప్రీం అంగీకరించింది. బిల్పై తక్షణమే విచారణ జరపాల్సి ఉందని పిటిషనర్ న్యాయవాది విశాల్ పేర్కొన్నారు. ఈ క్రమంలో చీఫ్ జస్టిస్ బిఆర్ గవాయ్, జస్టిస్ ఉజయ్ భుయాన్, జస్టిస్ కె వినోద్ చంద్రన్ ధర్మాసనం అభ్యర్థనలను పరిగణలోకి తీసుకుంది. ఇదిలా ఉంటే దగ్గుమందు వ్యవహారంలో కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్ రిలీఫ్ సిరప్ తయారీ సంస్థ శ్రీసన్ ఫార్మా యూనిట్ యజమానిని పోలీసులు అరెస్ట్ చేశారు. ఫార్మా యజమాని రంగనాథన్ను అర్ధరాత్రి చెన్నైలో అదుపులోకి తీసుకున్నారు. కాంచీపురంలోని అతని ఫ్యాక్టరీకి తీసుకెళ్లి విచారణ చేశారు. ఈ కేసుకు సంబంధించి మరిన్ని అరెస్టులు జరిగే ఛాన్స్ ఉందని పోలీసులు చెబుతున్నారు. ఈ కోల్డ్ రిలీఫ్ దగ్గు సిరప్లు మధ్యప్రదేశ్తో పాటు ఒడిశా, పుదుచ్చేరులకు కూడా సరఫరా చేసినట్లు ప్రాథమిక దర్యాప్తులో తేలింది. కోల్డ్ రిలీఫ్ దగ్గుమందు కారణంగా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో ఇప్పటి వరకు 20 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. తల్లిదండ్రులు పిల్లలకు సాధారణ దగ్గుమందుగా ఇచ్చిన ఈ సిరప్ ప్రాణాంతకమైందని వైద్యులు, అధికారులు నిర్ధారించారు. విషపూరిత పదార్థాల వాడకం కారణంగా ఈ ఘటనలు జరిగాయని ఫోరెన్సిక్ రిపోర్టులు చెబుతున్నాయి. ఈ సంఘటనలపై కేసు నమోదు చేసుకున్న మధ్యప్రదేశ్ పోలీసులు దర్యాప్తును ముమ్మరం చేశారు. విచారణలో తయారీ లోపాలు బయటపడడంతో కంపెనీ యజమాని రంగనాథన్పై చర్యలు తీసుకున్నారు. ఇప్పుడు ఆయనను అరెస్ట్ చేయడం కేసులో కీలక మలుపుగా మారింది. దర్యాప్తులో మరిన్ని పేర్లు బయటపడే అవకాశం ఉందని సమాచారం. సరఫరా చైన్ డిస్ట్రిబ్యూటర్స్ పైన విచారణ కొనసాగుతోంది. ప్రభుత్వం ఈ ఘటనను చాలా సీరియస్ గా తీసుకుని కఠిన చర్యలు తీసుకునే సూచనలు కనిపిస్తున్నాయి. మరోవైపు కేంద్ర ఆరోగ్య శాఖ కూడా ఈ ఘటనపై పూర్తి రిపోర్ట్ ని కోరింది. కాఫ్ సిరప్ డేంజర్ బెల్స్ ని మోగిస్తోంది. మృతుల సంఖ్య అంతకంతకు పెరుగుతోంది. మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో దగ్గు సిరప్ తాగి మరొక 4 చిన్నారులు చనిపోయారు. దీంతో దగ్గు సిరప్ సంబంధిత మరణాల సంఖ్య 20కి చేరుకుంది. తమియా బ్లాక్లోని భర్యాధానా గ్రామానికి చెందిన 2.5 ఏళ్ల బాలిక ధని దెహారియా, జర్నా దియోకి చెందిన 2 ఏళ్ల జయూషా యదువంశీ మృతి చెందినట్లు అదనపు కలెక్టర్ ధీరేంద్ర సింగ్ చెప్పారు. దగ్గుమందు తాగిన తర్వాత వీరిద్దరూ కిడ్నీలు ఫెయిల్ అయి ప్రాణాలు కోల్పోయారన్నారు. జిల్లాకి చెందిన మరొక 6 చిన్నారులు నాగ్పూర్లోని మెడికల్ కాలేజీ హాస్పిటల్లో చికిత్స పొందుతున్నారని, వీరిలో 5 పరిస్థితి విషమంగా ఉందని తెలిపారు. మరోవైపు మధ్యప్రదేశ్లో చిన్నారుల మరణాలకు కారణమైన దగ్గుమందు కోల్డ్ రిలీఫ్ ఇతర దేశాలకు ఎగుమతైందా అంటూ భారత్ని ప్రపంచ ఆరోగ్య సంస్థ స్పష్టతని కోరింది. భారత అధికారుల నుంచి వివరణ అనంతరం ఆ దగ్గుమందుపై అలర్ట్ జారీ చేసే అవసరం ఉందా అనే దానిపై కూడా పరిశీలిస్తామని తెలిపింది WHO. ఇప్పటికే తెలంగాణ, పంజాబ్, అరుణాచల్ ప్రదేశ్, రాజస్థాన్, గుజరాత్, తమిళనాడు సహా అనేక రాష్ట్రాలు కోల్డ్ రిలీఫ్ సిరప్ని నిషేధించాయి. తమిళనాడు ల్యాబ్ నివేదికల ప్రకారం కోల్డ్ రిలీఫ్లో 48.6% డైఎథిలిన్ గ్లైకాల్ ఉన్నట్లు తేలింది. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రిలీఫ్ అనే దగ్గుమందు వాడటం వల్ల పలువురు చిన్నారులు మృత్యువాత పడడంపై దర్యాప్తు జరుగుతోంది. ఈ క్రమంలో తెలంగాణ సహా పలు రాష్ట్రాలు అలర్ట్ అయ్యాయి. డాక్టర్ల పర్యవేక్షణ లేకుండా ఎడాపెడా పిల్లలకు దగ్గు, జలుబు సిరప్లు వాడొద్దంటూ సూచించాయి. మరోవైపు 2 కాఫ్ సిరప్లు రెస్పిరఫ్ టిఆర్ పై తెలంగాణ ప్రభుత్వం నిషేధం విధించింది. కిడ్నీ ఫెయిల్యూర్ కి కారణమయ్యే డైఎథిలిన్ గ్లైకాల్ కలుషితమున్న SR13 బ్యాచ్ సిరప్లను యూజ్ చేయొద్దని DCA అడ్వైజరీ సూచించింది. రాష్ట్రంలోని మెడికల్ స్టోర్లు, ఆసుపత్రుల్లో ఆ బ్యాచ్ సిరప్లు సీజ్ చేయాలని డ్రగ్ ఇన్స్పెక్టర్లకు స్పష్టమైన ఆదేశాలు ఇచ్చింది. ఈ 2 దగ్గుమందులను మెడికల్ స్టోర్స్ లో ఎవరూ విక్రయించొద్దంటూ స్టేట్ డ్రగ్ కంట్రోల్ అథారిటీ ఆదేశించింది.